ఈ రోజుల్లో చాలామందికి గురక సమస్యగా ఉంటుంది. గురక అనేది పడుకున్నప్పుడు గురక అనేది రాకూడదంటే ఒక చిన్న టిప్స్ చెప్తాను. వెంటనే లైక్ చేయండి, అదేవిధంగా ఫాలో చేయండి. ఆ టిప్ ఏమంటే ఎర్లీగా భోజనం చేయడం, 6 గంటల లోపే భోజనం చేయడం. ఇలా చేయడం ద్వారా మన కడుపు 9 గంటల లోపు మొత్తం కడుపులో ఉన్న మొత్తం అరిగిపోతుంది. డయాఫ్రమ్ అనేది ఎక్స్పాన్షన్ అవుతుంది. ఆ గురక సమస్యను 100% ఉండదు. దయచేసి ఈ ఫుల్ వీడియో కావాలంటే మన మిస్టర్ ఎంఎస్ఆర్ క్లినిక్ని సబ్స్క్రైబ్ చేయండి. ఫుల్ వీడియో అందులో పెడతాను. ఎందుకు గురక సమస్య అనేది తగ్గుతుంది, ఎలా తగ్గుతుందని పూర్తి వివరంగా నేను పెడతాను. ఆ వీడియో కోసమైనా ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి ప్లీజ్. గురక సమస్య పూర్తిగా తగ్గిపోతుంది. 6 గంటల లోపు ఏదైనా నైట్ పూట లైట్ ఫుడ్ తీసుకోండి, మాంసం అస్సలు తీసుకోవద్దు. అలా తొందరగా అరిగే ఫుడ్ తీసుకున్నట్లయితే గురక అనేది శాశ్వతంగా తగ్గిపోతుంది. థ్యాంక్ యూ. ప్లీజ్ ఇన్ఫర్మేటివ్గా అనిపిస్తే ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి.